హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఆంధ్రప్రదేశ్లో మాంసాహార ప్రియులకు కోడి ధర షాక్ ఇస్తుంది. వేసవికాలం కరోనా సెకండ్ వేవ్ ఉధృతి కారణంగా 2 నెలలుగా చికెన్ అమ్మకాలు తగ్గాయి. దీంతో మార్చిలో కిలో 200 రూపాయల దాకా అమ్మిన స్కిన్లెస్ చికెన్ ధర 50 రూపాయల నుండి 60 రూపాయల దాకా తగ్గుతూ వచ్చింది. ప్రస్తుతం కరోనా సెకండ్ వేవ్ కాస్త తగ్గుముఖం పట్టడం, వర్షాకాలం మొదలవుతున్న నేపథ్యంలో చికెన్ వినియోగం మళ్లీ పెరుగుతుంది. దీంతో ప్రస్తుతం కిలో చికెన్ 140 నుంచి 180 రూపాయలకి పెరిగింది. అయితే డిమాండ్కు తగ్గ చికెన్ ఉత్పత్తి లేకపోవడంతో వ్యాపారులు ధర అమాంతం పెంచేశారు. తొలకరి తర్వాత కొత్త బ్యాచ్లను పౌల్ట్రీ యజమానులు తెస్తుంటారు. దీంతో డిమాండ్కు తగ్గ ఉత్పత్తి కొరవడింది. అదే సమయంలో ఏప్రిల్, మే నెలల్లో సెకండ్ వేవ్లో కరోనా బారిన పడిన చాలామంది నెల రోజుల పాటు చికెన్ తీసుకోలేదు. ఇప్పుడు పౌష్టికాహారం కోసం అనేక మంది చికెన్ ఓ పట్టు పడుతున్నారు. దీంతో 3 రోజుల క్రితం వరకు దాదాపు అన్ని ప్రాంతాల్లో బాయిలర్ కోడి మాంసం కిలో 85 రూపాయల నుండి 87 రూపాయలు ఉండగా ఇప్పుడు 100 రూపాయలు దాటేసింది. ప్రాసెసింగ్, ఇతర ఖర్చులు కలుపుకుని వ్యాపారులు కిలో స్కిన్లెస్ చికెన్ 180 రూపాయలు అమ్ముతున్నారు. మరోవైపు గుడ్డు ధర కూడా భారీగా పెరిగింది. రిటైల్గా ఒక్కో గుడ్డును 7 నుండి 8 రూపాయల వరకు అమ్ముతున్నారు. పౌల్ట్రీలకు కొత్త బ్యాచ్లు వచ్చే వరకు గుడ్లు, చికెన్ ధరలు ఎక్కువగానే ఉంటాయని వ్యాపారులు చెబుతున్నారు. ఫ్రెండ్స్, ఇటువంటి మరిన్ని అప్డేట్స్ తెలుసుకోవాలి అనుకుంటున్నారా? అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ అండి.